간식 좋아해요. 근데 애기인데 그렇게 저렇게 열심히 먹는데 소득이 그리 있진 않아. 이모가 너무 조금 주나? 우리 주키니 간식 좋아합니다. 간식 좋아하는 애들은 금방 풀려요. 아유 착해요 우리 주키니. 왕발이에요 왕발. 아우 착해요. 에이 저렇게 먹어도 살이 안 쪄서 부러운 체질의 주키니. 우리 다이어트도 필요 없어요 주키니. 아유 주키니 예쁩니다. 아이 좋아. 핥아주고